সমাজ সম্পদ যুদি আপনারা আমরা যুদি বুঝতাম, তে ভুলেও জেলো নিয়াও যুদি আত পাও বান্ধিয়া থয়, তবুও নমাজ কুনু মানষে বাদ দিল না অনে। কউক্কা সুবহানাল্লাহ। নমাজ অত সম্পদ। রসুলুল্লাহরে নমাজ আল্লায় দিতা করি, রসুলুল্লাহরে পয়লা সফর করাইলা মক্কা থাকি মসজিদে আকসা। ইন থাকি রসুলুল্লাহরে আল্লাহ তাআলায় হবায় লইয়া গেলা। কেনে লইয়া গেলা কউক্কা? আসমানি জগৎ, সৌরজগৎ ভ্রমণ করাইলা। করাইতে, করাইতে, করাইতে পয়লা আসমান, দুসরা আসমান, তিসরা আসমান, চৌথা আসমান, পাঁচুয়া, ছটুয়া, সাতুয়া, হকলখানো জিব্রাইল লগে, লগে, লগে সিদরাতুল মুনতাহা। সিদরাতুল মুনতাহাত গিয়া কইলা, "আমার শেষ, আর আমি আগুয়াইতাম পারতাম নায়। এখন আপনার লাগি আলাদা একটা সুয়ার অইবো। আমার আদেশ আমার আল্লাহর অতখান পর্যন্ত।" আমরার কইন না নি কেউ কেউ, "আমি আরো আগুয়াইলে জ্বলিয়া ছাই ছাত্তু অইযাইমু।" ইতা মুই পাইছি না, ইতা শেরো টেরো মিলে। اگر یک سر موی برتر پرم، فروغ تجلی بسوزد پرم। জিবরিলে আমিনে কইছইন, "আমরার আওয়ার সীমানা অতখান। এর উপরেদি যাইতাম নায়।" কেনে ফিরিস্তা অকলে আল্লাহর অবাধ্যতা এক জাররা বরাবর করইন না। غلاظ شداد لا يعصون الله ما أمرهم ويفعلون ما يؤمرون। নবীজি, আমরার আওয়াও শেষ, আর আমরা উপরে যাইতাম পারতাম নায়। রফরফ আইছে উপর থাকিয়া। রফরফ বুঝরা নি? ইতাও আপনার আমরার দেশো কইতে অইবো যে আপনার তিনতলা আছে লিফট, লিফট বুঝইন নি? Lift, lift, lift পাইলো কই থাকি? রফরফ। হউ রসুলুল্লাহরে মেরাজো নিয়া রসুলুল্লাহরে আল্লাহ তাআলায় লিফট পাঠাইছইন। অউ লিফট অইলো রফরফ। রফরফ আইছে, নবী আলাইহিস সালাম উঠছইন, এক টানে লইয়া গেছে গিয়া একেবারে। কউক্কা আল্লাহ তাআলার খাঁচাত, ই খাঁচাতর মানা ইখান নায় আরশে আজিমো নবীজি গেছইন গি, না, না, আরশে আজিমো কেউ যাইতে পারবে না। এমন জাগাত নিছইন, আল্লাহ তাবারক ওয়া তাআলায় নবীজির মাত হুনছইন, আর নবীজিয়েও আল্লাহর মাত হুনছইন। কউক্কা সুবহানাল্লাহ। নবীজি আল্লাহর মাত হুনছইন, মাত কথা অইছে, মাত কথা অওয়ার বাদে আপনার আল্লাহ তাআলায় কইলা, "মুহাম্মদ, তুমার উম্মতর লাগি আমি দৈনন্দিনকুর ডিউটি দিয়ার, প্রত্যেক দিন তাইন তাইন 50 ওয়াক্তর নমাজ পড়া লাগবো।" কউক্কা সুবহানাল্লাহ। কত রেখাত? 50 ওয়াক্তর নমাজ। 50 রেখাত নায়, 50 টাইমে নমাজ পড়া লাগবো। রাসুলুল্লাহ অলা খুশ অইছইন যে আগর উম্মত অকলরে আপনার তিন অক্ত, দুই অক্ত দিছইন, আর আমার নবী, আমি আমার উম্মতরে আল্লাহ তাআলায় মায়া করিয়া কিউ দৌলত দিছইন কউক্কা? আচ্ছা, সোনা যুদি কেউররে 1 তুলা, 1 তুলা দেয়, আর আমারে যুদি দেয় বেটায় দিবার সময় 10 তুলা, কইমু নি বুলে, "অকলরে 1 তুলা দিছো, 9 তুলা ফিরত নেও", কইমু নি কউক্কা? হ্যাঁ? কইমু তুলা দিতাম পারি না, তে কইমু, "নে ভাই, অউ গাইট্টা আমার মাথাত তুলিয়া দেও, সোনার টুকরি ইগু।" নমাজ সোনার টুকরি। মুহাম্মদুর রাসূলুল্লাহ যেমনে দেখছইন, বাপ রে বাপ, নমাজর মাধ্যমে আল্লাহর লগে সাক্ষাৎ করা যায়, নমাজর মাধ্যমে আল্লাহর লগে যোগাযোগ করা যায়, নমাজর মাধ্যমে কথোপকথন কার সাথে হয়? আল্লাহর সাথে হয়। আমার উম্মতে ডেইলি 50 বার আল্লাহর লগে মাততো সুযোগ পাইবো, প্রধানমন্ত্রীর সাথে আপনার ডেইলি 50 বার সাক্ষাৎ করতে পারবো। ই দৌলত আমি বাদ দিতাম পারি না। খুশি অইয়া লইয়া আইছইন। আইয়াও মুসা আলাইহিস সালামর লগে দেখা অইছে, কত নিচে আইলাম, পাঁচুয়া আসমান মুসা আলাইহিস সালামর লগে দেখা অইছে। মুসায় কইলা, "ভাই মুহাম্মদ, আপনার উম্মতরে আল্লায় কি দিছইন?" বুলে, "ডেইলি 50 বার নমাজ পড়ার লাগি আমার আল্লায় কইছইন।" ইয়া আল্লাহ, ও কিতাবা, আমার উম্মতে তিন বেলা পারছে না, জলদি আপনে দয়া করি যাউক্কা না, উম্মত ঠেকাই দিবা, ইতায় ধান ফান কাটবার সময় পাইতা না, খালি নমাজ পড়াত থাকা লাগবো, হাছা নায় নি কউক্কা? ধান ফান ঘুমাইবার সময় পাইতো না। 50 বার নমাজ পড়তে অইলে তো আপনার 5-10 মিনিট করি পড়লেও তো 10 50-এ কত বুঝবায় নি আপনার? তার বেশ আধা দিন লাগি যাইবো খালি নমাজো। হেই কাম করবো কিলা, লন্ডন গিয়াও কিতা করতো, খালি নমাজ পড়তো, তে আরো নউ থাকে না কেনে, ওভার টাইমও করতো পারতো নায়, কুন্তা নাই। তাইন কইলা, "রে বা, আপনে যাউক্কা গিয়া কমাইয়া আউক্কা।" ও তাইন গেলা। আল্লায় ইখান জানইন যে মুসায় অলা কইবা, আর আমার নবী বারবার আমার গেছে আইবা, নবী আমার গেছে বারবার আইবা, আল্লায় ইতা জানা আছে। আর মেইন মকসুদ আল্লাহর ইখান নায়, আল্লাহর মকসুদ অইলো পাঁচ ওয়াক্তর দিমু, তাইন বারবার আমার গেছে আইবা, আর অউ পাঁচ ওয়াক্তর দিয়া কইমু, আমার কথা বদলে না। আমি আগে যে কইছলাম 50, আদায় করবায় তুমরা পাঁচ, আর সওয়াব পাইবায় পুরা 50-র। কউক্কা সুবহানাল্লাহ। বুখারী শরীফ মেলউক্কা, দেখউক্কা, বুখারী শরীফো আছে রেওয়ায়ত, "হিয়া খামসুন ওয়া হিয়া খামসুন।" কইরা দেখতে দেখরায় তুমি দেন পাঁচ বেলা, কিন্তু মূলে ইগু 50 বেলা। আর এর বাদে আল্লায় কইলা, "মা ইউবাদদালুল কাউলু লাদাইয়া ওয়া মা আনা বিজাল্লামিল লিল আবিদ।" আমার কথা পরিবর্তন হয় না। আমি মূলে কইছলাম 50, এখন সওয়াবও রাখছি 50, আর আদায় করার দিছি তুমরারে, কনসিডার করছি কত? পাঁচ। ইমাম বুখারী সাব রাহিমাহুল্লাহ এক বাব বানছইন, বাবুল মুসাল্লি ইউনাজি রাব্বাহু। মুসল্লি, নমাজি বেটায় যখন বেটিয়ে নমাজো খাড়া অয়, তখন হে কানাকানি কার লগে করে? আল্লাহর লগে। إذا قال العبد الحمد لله، فقال الله تبارك وتعالى: لمن الحمد؟ فقال العبد لله، فقال الله تبارك وتعالى: من الله؟ قال: لله رب العالمين. قال: من رب العالمين؟ قال: الرحمن الرحيم. قال: ما الرحمن الرحيم؟ قال: مالك يوم الدين. هذا بيني وبين عبدي، ولعبدي ما سأل. إياك نعبد وإياك نستعين. মাত কার লগে ভাই, কউক্কা? আইজ যুদি কুনু সাবর খাতির থাকে এমপির লগে, আর রাইত 2টার সময় কয় বুলে, "আমি আইছি তেরাকুড়ির অনো পয়েন্টো, তুমি আও ভাই", ঘুমাইবো না দৌড় দিবো? স্বাভাবিক এক এমপির কথা কইলাম। আর যুদি আপনার কেউ কুনু সাবর গেছে মুরিদ অইন, আর কইন যুদি বুলে, "আমি তো তুমার বাড়ির সামনে আইছি বা, দরজাখান খুলো চাইন", খুয়াইবাইন না খুয়াইতা নায়? 2টার সময় দৌড়িয়া খুয়াইবা, "সাব আমার বাড়ি আইছে", ভক্ত যুদি অইয়া থাকে। আচ্ছা, সাব আর এমপি আর মন্ত্রী আর বাদশা আর প্রেসিডেন্ট, ইতার দিয়া আল্লাহর লগে কুনু তুলনা অয়নি। মহান আল্লাহ রব্বুল আলামিনে কইরা, "ও বন্দারে, তুই মাটিত থাকি আমার লগে কল করতে চাই, আমি চাইয়ার তোর লগে যোগাযোগ করতাম, আমি চাইয়ার তোর লগে যোগাযোগ করতাম।" এরলাগি ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, নমাজর এই তত্ত্বটা জানউক্কা। আর এখন না পড়লে 80 উপা দুজখ আর 32 মাইল নেকি আর অতা অতা, ইতার কুনু দরকার নাই। নমাজর মেইনটা বুঝউক্কা, নমাজ কি দৌলত। এরলাগি নবীজিয়ে 50 ওয়াক্তরও লইয়া আইছলা। বুলে, "আমার আল্লাহর লগে আমার উম্মতে 50 বার যুদি দেখা করতো পারে, 50 বার যুদি মাততো পারে, তে তার যত জরুরত আছে, হে কইবো এমপি সাবর গেছে।" কউক্কা সুবহানাল্লাহ। আচ্ছা, এমপি সাবর গেছে যুদি একজনর খুব ঘনিষ্ঠ সম্পর্ক থাকে, তে একদিন হে কইবো, "সাব, আমার অখানো একটা ফুল দরকার।" আরো দিন কইবো, "বা একটা রাস্তার দরকার।" আরো দিন কইবো, "স্কুলো একটা টিউবওয়েল নাই, এগু টিউবওয়েল দিবইন না?" তো নায়। তে আপনে তো আল্লাহর লগে ডেইলি পাঁচবার সাক্ষাৎ করতা পাইরা। নমাজর টাইম অইবার আগে প্রত্যেক সময়ে আপনার আসমান থাকি ফিরিস্তা আল্লায় পাঠাইন, বুলে, "যাও জমিনো গিয়া হুকাও, তেড়াকুড়ির মানষরে হাউক দেও, এ তেড়াকুড়ির মানুষ উঠোরে, জাহান্নামর আগুন নিবাওরে, আল্লায় চাইরা তুমরার লগে মাততারে।" কউক্কা সুবহানাল্লাহ। অউ অখানরে কেন্দ্র করি মুয়াজ্জিনে আজান দেইন, "আল্লাহু আকবার, আল্লাহু আকবার।" দেইন না, দেইন না? যুবক ভাই অকল, বুঝছো নি নমাজর তত্ত্ব? এরলাগি ওয়াস্তে আল্লাহর আইজ থাকি ওয়াদা করো, বুলে, আমরা যতখানো মাইকর আওয়াজ মিয়া সাবর যার, কেউ আমরা মুসলমানে নমাজ ছাড়তাম নায়, কুনু অবস্থায় ছাড়তাম নায়, কুনু সময়ে ছাড়তাম নায়। এক কাপড় থাকলেও নমাজ পড়িও, এক কাপড়ে নমাজ অয়? আইজ মুসলমান অকলে কয় কিতা, আপনার কাপড় বেশি নাই, নমাজ পড়তাম পারিয়ার না, গেঞ্জি পিন্নো বা চাচা, কিলা মসজিদো যাইতাম? কে কইছে? বার করউক্কা বুখারী শরীফ, বার করউক্কা আবু দাউদ শরীফ, বার করউক্কা তিরমিজি শরীফ, সুনানর কিতাব বার করউক্কা, সহিহাইন বার করউক্কা। باب إذا كان الثوب ضيقا، باب إذا كان الثوب واسعا। প্রশস্ত কাপড় অয় যুদি নমাজ কিলা পড়তায়, কাপড় যুদি তঙ্গ অয়, খালি অউ রুমাল আছে আমার, আর কুন্তা নাই, গেঞ্জিও নাই, কিচ্ছু নাই, তে নমাজ বাদ দিলাইতাম নি? বুলে, অখানরে এক কাম করবায়, এমনে করবায়, এমনে করিয়া অউ মাথায় আর অউ মাথায় এক গিরো দিবায়, গলাত দিয়া বান্দি এক গিরো, আর তলগালারে এক গিরো দিবায়, আর মাঝখানো অলা আত দি ধরি লইবায়, ধরিয়া আত্তায় অউ আপনে তকবিরে তহরিমা বান্দি লইবায়, আর বান্দিয়া নমাজ পড়িলাও, নমাজ মাইনাস নাই। আটুর লামাখানো যায় না যুদি কাপড়, ইনো আপনে গলাত বানলে, তে আপনে রসুল্লায় দেখাইয়া দিছইন, তুমি অনো সিনার মাঝে বান্দিলাও, সিনার মাঝে বান্দিয়া যুদি অয় না আরো লামাই দেও, নাভির উপরখানো একটা ফেস দিলাও, আর আটু পর্যন্ত লামাইলাও, এর বাদেও নমাজ বাদ দিতায় পারতায় নায়। অলা কম কাপড় আছিল সাহাবায়ে কেরামর, বেটাইনও যাইতা নমাজো, বেটিনও যাইতা ই সময় নমাজো, কারণ এরা খাঁটি মুসলমান আছিল। আমরা অলা পাক্কা মুসলমান অইছি, বেটিগুইন্তরে আমরা মসজিদো যাইতে দেই না, কেনে? বুলে লাভ করাত কিয়া ক্ষতিত পড়ি যাইবো। এরলাগি ফুকাহায়ে কেরামে কইছইন যে ই বাদ জমানাত, ই বাদ যুগো বেটিন চাইও যাইবায় রে সোনা অকল, মসজিদো যাইবায়। বাদ যুগো নমাজো যাইতায় পারো না গো মাই অকল, অসুবিধা অইবো। আর বাজারো যাইতে অসুবিধা অয় না নি, কউক্কা চাইন? ফুকাহায়ে কেরামে কইছইন নি, বুলে মসজিদো যাইও না, বাজারো যাইও। তারা তো কইছইন মসজিদো বালা কাম, নেকির কাম, অখানোও যাইও না, তুমার ইজ্জত যাইবো, তুমার আওরত তুমারে লইয়া মানষে ইয়ার্কি করবো, ইভটিজিং করবো, ফিতনা করার সম্ভাবনা আছে, বিধায় যাইও না। সাহাবায়ে কেরাম বেটাইনও যাইতা, বেটিনও যাইতা, কাপড় শর্ট কাপড় আছিল। তো রসুল্লায় বেটিন্তরে কইলা, তালিম দিলা, কইলা যে বেটাইন্তে যে সময় সইজদা করিয়া উঠি যাইবা, অউ সময় তুমিতাইন সইজদা থাকি উঠিও। কউক্কা সুবহানাল্লাহ। কেনে কউক্কা চাইন? আর সইজদাত যাইবার সময় কইছইন, তুমিতাইন আগে যাইবায় গি সইজদাত। আর বেটাইন্তরে কইছইন, আগর কাতারো তুমিতাইন যাইবায় বাদে সইজদাত। সইজদাত যাইতা তাইন বাদে, আর উঠতা আগে, আর বেটিন্তরে কইতা, যাওগি আগে সইজদাত, আর উঠবায় হকল বাদে। কারণ কিতা? বুলে, বেটিন্তে যুদি খর থাকি যুদি আপনার আগে উঠি যাইন বা একলগে উঠি যাইন, তে বেটা যে সময় উন্দা অইয়া সইদাত গেছে, তার কাপড় খরগালা দেখা যাইবো নি না যাইতো নায়, আওরত দেখিলাইবো নি না যাইতো নায়? অলা অভাব অনটন আছিল, এর বাদেও একজন সাহাবী বেনমাজি আছলা না, হকল নমাজি আছলা। এরলাগি আল্লায় সার্টিফিকেট দিছইন, "কুল্লান ওয়াদাল্লাহুল হুসনা।" অউ আপনার সামান্য সাহাবায়ে কেরামে, হউ আপনার যুদ্ধ করলা, ইয়ারমুকর যুদ্ধ করলা, খয়বরর যুদ্ধ করলা, মক্কা বিজয় করলা, মদিনা বিজয় করলা, হউ খয়বর বিজয় করলা, হউ ইয়ারমুক বিজয় করলা, হউ ইরাক গিয়া আপনার বিজয় পতাকা উত্তোলন করলা। কেনে? বুলে হকল নমাজি, হকল দাড়িআলা, হকল পরেজগার, হকলর কানে তারার কথা মানে, হকলর চউখে তারার কথা মানে, হকলর আতে তারার কথা মানে, হকলে আল্লার হুকুম মানে। তে এখন ইতা মানুষ যেবায় যাইবা, হযরতে আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহু, সাদ ইবনে ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু, সাগরেদি আপনার ঘোড়া লইয়া রওয়ানা দিলাইছইন, রুম গিয়া পৌঁছি যাইতা। কউক্কা সুবহানাল্লাহ। সাগর আপনার এইটা স্বাভাবিক অইযিবো। শাহজালাল মুজাররদে এমনে আলী ফিরাকি গপ অকল আপনার করবা, কইবা জায়নামাজর উপরে সুয়ার অইয়া বুলে পার অইগেছইন, আপনার কিতা কউক্কা? সুরমা নদী পার অইছইন না, পার অইছইন না? তো পার অইছইন তো ঠিক আছে, শাহজালাল বেনমাজি আছলা নি? শাহজালালে মিছা মাততা নি? শাহজালালর দাড়ি আছিল না নি? শাহজালালে আল্লার ধ্যান থাকি 1 সেকেন্ড হরতা নি? মান কানা লিল্লাহ কানা আল্লাহু লাহু। যে আল্লার অইবো, আল্লা তার অইযিবো। মান লাহুল মাওলা ফালাহুল কুল। আইজ মুসলমান ব্যক্তি জিন্দেগির মাঝে রসুলর মায়া এমনে দেখা অয়, নবী মানি, নবী মানতে নবীর তরিকা মানো, নবী মানি কইয়া কিতা করতায়, নবীরে তো পাইতায় নায়। তে নবী মানির কুনু অর্থ আছে নি? নবীয়ে রাখিয়া যে কথাবার্তা গেছইন, নবীয়ে যে আদেশ দিয়া গেছইন, অউগুলা আপনারা মানউক্কা। এরলাগি ভাই অকল, ওয়াদা করউক্কা, ছোট ছোট বাইচ্চাইন্তরে আপনে 6 বছর, 7 বছর অইয়া হারলে নমাজ পড়াইন জানো, 10 বছর অইয়া হারলে নমাজ না পড়লে খুব তদারকি করইন জানো। আর নমাজর উপরে একটা গুরুত্ব দেউক্কা, ইনশাআল্লাহ, ইনশাআল্লাহ, নমাজ যার সুন্দর অইযিবো, যাবতীয় সব কাম সুন্দর অইযিবো। নমাজও যুদি সুন্দর অয়, এরে নমাজও যুদি খাড়া অইয়া, অউ যে একটা মানষে নমাজও খাড়া অইয়া, অবায় চায়, অবায় চায়। আইজ পড়াইলাম আপনারে হাদিসও, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইরা, বান্দা যখন নমাজও খাড়া অয়, বান্দি যখন নমাজও খাড়া অয়, তখন আল্লাহ তাবারাকা ওয়া তাআলায় মায়ার নজরে অউ বান্দার বায় অলা চাই থাকইন। যে সময়ে চউখ দি অবায় অবায় ধ্যান করে, তখন আল্লাহ তাআলায় রহমতর নজর উঠাইয়া লইয়া যাইন গিয়া। এরলাগি ভাই অকল, খুব ধ্যানে নমাজ, বাট্টি বাট্টি কেরাত দিও পড়িও, কিন্তু খুব ধ্যানে নমাজটা পড়িও। আর নমাজর মাধ্যমে আল্লার সাহায্য তলব করো। আমানুস্তাইনু বিসসবরি ওয়াসসালাহ। সূর্যগ্রহণ লাগছে, নবীজি নমাজর মাধ্যমে সূর্যগ্রহণরে আল্লার গেছে কান্দিছইন নমাজ পড়িয়া। ফুয়া বেমার, নমাজ দুই রেকাত, ভিসা অর না, নমাজ দুই রেকাত, নয়া ওযু, নয়া নমাজ। আপনার ফুয়ারে খবর পাইছইন বেমার, অ্যাক্সিডেন্ট, পয়লা নয়া ওযু পড়িয়া দুই রেকাত নমাজ, দুই রেকাত নমাজ পড়িয়া এবলা এমনু দেমাগো আইবো নে, আল্লায় ঢালিয়া দিবো নে, কিতা করা। এখন যাইবায়, গিয়াউ পাইলিবায় ডাক্তর, হিগুরে আপনার থুড়া ঔষধ দিবো আর বাউক অইযিবো। বাউক করছে ডাক্তরে না আল্লায়? আল্লায় বাউক করিলাইবো। কেনে আমার বান্দায় আমার নবীর তরিকারে শ্রদ্ধা করছে। আমানুস্তাইনু বিসসবরি ওয়াসসালাহ। ও ইমানদার জনগোষ্ঠী, তুমরা আমার সাহায্য লও সবরর মাধ্যমে আর নমাজর মাধ্যমে। এরলাগি ভাই, পানি আইয়র বেশি, বুলে, "বান, জলদি মানুষ পাঠাও, জলদি মানুষ পাঠাও।" বুলে, "না, মানুষ পাঠাইবার আগে পয়লা নমাজ দুই রেকাত পড়ো, অনো নমাজ পড়ো।" আসমানে ডাকের, ডর করের, হিল দিলাইবো, সবে বেটাইন বেটিন সবে নমাজ দুই রেকাত পড়উক্কা। ও আল্লাহ, আসমানে ডাকের, ডরাইয়ার, ও আল্লাহ, আমরা নমাজ দুই রেকাত পড়ছি, আল্লাহ, এর তুবাইলে আমরারে এই মহাবিপদ থাকি রক্ষা করো। নেক আমল করইন যেন, আল্লার গেছে খুজইন যেন। আল্লার গেছে খুজলে আল্লার ভান্ডার কমে না, আল্লার গেছে খুজলে আল্লা ত্যক্ত বোধ করইন না, আল্লার গেছে বন্দায় যত খুজে আল্লা খুশ অইন। কউক্কা সুবহানাল্লাহ। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, পাঁচ ওয়াক্তর নমাজ আমরা পড়তাম সবে। মিছা মাতমুনি আমরা কউক্কা, মিছা মাতা জায়েজ নি? কবিরা গুনা। ঘুষ খাওয়া কবিরা গুনা, সুদ খাওয়া কবিরা গুনা, জুয়া খেলানি কবিরা গুনা, জামাইর কথা না মানা কবিরা গুনা, বাইচ্চায় মা বাপর কথা না মানা কবিরা গুনা, এরপরে আপনার গসব করা কবিরা গুনা, চউখ দিয়া অবায় থাকি হবায় তন্তর মন্তর করা কবিরা গুনা, দলালি করা কবিরা গুনা, অনর তল হনো নেওয়া, অউ গাইর তলর বাছুর হউ গাইর তলে নেওয়া, আমরা দেশো কইন না নি, ইটা না অইলো নাম্মামি চুগলখুরি। চুগলখুরি করা ঠিক নায়। চুগলখুরি অইলো একজনর কথা আরকজনর গেছে গিয়া লাগানি, মারি করানির উদ্দেশ্যে, হগুরে রাগান্বিত করার উদ্দেশ্যে, কবিরা গুনা। কবিরা গুনা থাকি যুদি আমরা বাঁচি যাই, ইনশাআল্লাহ, ইনশাআল্লাহ, ইহকাল মে ভি কামিয়াব, পরকাল মে ভি কামিয়াব। দলিল কি? কুরআন, "ইন তাজতানিবু কাবাইরা মা তুনহাউনা আনহু নুকাফফির আনকুম সাইয়্যিআতিকুম ওয়া নুদখিলকুম মুদখালান কারীমা।" আল্লায় কইরা, "যদি রে তুমরা," যদি শব্দ লাগাইছে, ইন, ইন হরফে শর্তিয়া। কইরা, "যদি তুমরা পরেজ করিলাও, বাঁচি যাও বড় বড় গুনা থাকি, যেগুলারে তুমরারে নিষেধ করা অইছে, তে আমি আল্লায় তুমরার ছোটখাটো গুনা যেটা আছে, অটোমেটিক কনসিডার করি দিমু, আর আমার জিম্মাদারিতে তুমরারে জান্নাতুল ফিরদাউস ফিরদাউসো দাখিল করি দিলাইমু। কউক্কা সুবহানাল্লাহ।